ސިޔާސީ ގޮތުން އެކި ބޭފުޅުންގެ ފިކުރު އެގޮތަށް ހުންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ. އެއީކީ މައްސަލައެއް ނޫނޭ. ތަފާތު ރަހަޔާ ތަފާތު ކުލައިގެ މައްޗަށޭ މީޑިއާ އޮންނާނީ ވެސް. އޭގެ ރިއަލިޓީއަކީ. ދެން އަޅުގަނޑު ހަމަ ޔަގީންކޮށް ދަންނަވާނަން، އަޅުގަނޑުމެން އަނެއް މި ޕްރޮފެޝަނުގަ މަސައްކަތް ކުރާ ހިނދެއްގަ ރާއްޖޭގެ ނޫސްވެރިކަމަށް އަނެއް ސީރިއަސް އެއްވެސް ގޮންޖެހުމެއް ކުރިމަތިވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ވީވަރަކުން އެއަށް ޗެލެންޖް ކުރާނަން. އެ އަޅުގަނޑުމެން އޭރުވެސް ކުރާނަން، މިއަދުވެސް ކުރާނަން. އެހެން ނޫނީ އަޅުގަނޑުމެން އެ ޕްރޮފެޝަނުން އެހެން ފަރާތަކަށް ޖެހޭނެ.